大家好，我係文哥。來看一下基本嘅兩個嘅謎面啊。看過去係長嘅，摔落去係縫嘅，練出來係有嘅啊。也談一種果子，就一種水果啦。再解到看過去係長嘅，摔落去係縫嘅。練出來係有嘅橙色就綠色，也紅色也無色，到底係乜嘅水果？來看一下答案。答案 D 都一道 B 哈，西瓜。西瓜雖然講也係二聲哈，不過呢，也朗讀嘅時間會變三聲哈。西瓜，也就是很多練。最後再度講東西批出來嘅樣嘅啦，練哈，就西瓜。